다음 버스로 시간을 카드결제 개수를 많으셔서 감사합니다. 안전벨트를 착용해주세요. 그러네. 오늘 가기 전에 아, 제가 특전사 부사관들을 3,000명을 키워야죠. 근데 우리 때는 잘생기셨어. 아주 죽였어요. 남자다고. 근데 되게 잘생기셨어요. 얼굴 보이세요? 뒤에서? 엄청 잘. 아, 무슨 말씀 또 이거 저. 엄청 잘생기셨어요. 인기 엄청 많으셨어요. 아유, 그런 거 없습니다. 여기 여기요? 생각보다 요가 싫어도 버스가 없긴 한데. 좀 가깝구나. 대구 소리가 애매해. 더 다니죠. 아, 제가 뭐 명함을 한 장씩 올리겠습니다.